ハレルヤ、感謝いたします。今日の水曜礼拝に来られた皆様を心より歓迎し祝福いたします。今日はプサンからのチームが来られています。本当にこの中で本当に主の臨在を深く求め、イエス様と良き交わりのできる時間となるように、この水曜礼拝を導き祝福してください。導いてください。共に主の皆呼んで祈り始めていきましょう。主よ、主よ、主よ。主の臨在、主の臨在求めます。イエス様、イエス様、
で主よあなたのもとへ大胆に大胆に住みゆきます。主賛美主賛美強く惜しく進むイエスの血潮により頼るものは一つただ主の血潮あるのみ。強く強く惜しく進むイエスの血潮により頼るものは一つただ主の血潮あるのみ。主イエスの血潮子羊主イエス罪を清めるイエスの血潮あるのみ。強く強く惜しく進むイエスの血潮により頼るものは一つただ主の血潮あるのみ。強く強く惜しく進むイエスの血潮により頼るものは一つただ主の血潮あるのみ。主イエスの血潮子羊主イエス罪を清めるイエスの血潮あるのみ。主イエス主イエスの血潮子羊主イエス主イエスの血潮子羊
清めるイエスの血潮あるのみ主イエス主イエスの血潮子羊主イエス罪を清めるイエスの血潮あるのみ罪を清めるイエスの血潮あるのみ主イエス主イエスの血潮子羊主イエス罪を清めるイエスの血潮あるのみ主よあなたの血潮が今私たちの頭から足先まで流れています。その血潮によって全てが洗い清められたことを心から感謝いたします。その血潮を持ってイエス様の愛を持って大胆に主よあなたの御前に進み行きます。どうぞあなたの御前で喜び楽しみ本当に主と深く交わる今日この時間となるように祝福し導いてください。心から主に感謝し愛して愛するイエス様の皆によってお祈りいたします。アーメンアーメン。それでは立ち上がれる方は立ち上がって命の光ともに賛美捧げていきましょう。尽きることのないあなたの愛が私を包む溢れる喜びすべてのものがあなたを歌う闇を消し去る命の光すべてを捨てた私を包む溢れる喜びすべてのものがあなたを歌う闇を消し去る命の光すべてを捨てたそれは素晴らしい命の日々よ。もう一度賛美しましょう。尽きることのないあなたの愛が
私を包むあふれる喜びすべてのものがあなたを歌う闇を消し去る命の光すべてを捨てた愛手を伸ばして光放ってあなたと歩むそれは素晴らしい命の日々よ手を伸ばして光放ってあなたと歩むそれは素晴らしい命の日々よ闇を消し去る命の光すべてを捨てた愛闇を消し去る命の光すべてを捨てた愛手を伸ばして光放ってあなたと歩むそれは素晴らしい命の日々よ手を伸ばして光放ってあなたと歩むそれは素晴らしい命の日々よあなたと歩むそれは素晴らしい命の日々よあなたと歩むそれは素晴らしい命の日々よハレルヤハレルヤイマヌエルイエス様感謝します感謝しますあなたを愛していますもっと深く知りたいあなたに変わるものはないもっと近く感じたいあなたを愛していますもっと深く知りたいあなたに変わるものはないもっと近く感じたい主よあなたは私の道日の太陽慰め希望の光揺るがぬ土台あなたは共に
あなたをあなたを愛しています。もっと深く知りたい。あなたに変わるものはない。もっと近く感じたい。主よあなたは私の道、木の太陽慰め希望の光、揺るがぬ土台。あなたは共に我がすべて。主よ主よあなたは私の道、日の太陽慰め希望の光、揺るがぬ土台。あなたは共に我がすべて。主よあなたは主よあなたは私の道、木の太陽慰め希望の光、揺るがぬ土台。あなたは共に我がすべて。共に主に祈っていきましょう。主よ我がすべて。イエスイエス。我が希望、我が道、我が命、我がすべて。イエスイエス。あなただけを、あなただけを愛します愛します。もっと深くもっと深く。イエスイエス。ハレルヤハレルヤ。主を触れてください。我が心にハレルヤ。イエスイエス。語られ半獣先生のために共に祈りましょう。主よ油注ぎ油注ぎ、豊かに豊かに。主の恵みが豊かに半獣先生を通し流れるから感謝いたします。イエスの皆によって印と不思議の技が行われ、イエスキリストの皆によって大胆に語ることができますように。ハレルヤハレルヤ。
の知恵が、イエス・キリストの御言葉がハレルヤハレルヤ溢れ流れるように、豊かに豊かに、ハレルヤ。私たちのすべてであるイエス様、心から感謝いたします。イマヌエル主がこの場所に共にいてくださり、この礼拝を主が導いてくださいます。私たちに必要な御言葉をあなたがそばで語ってくださるから感謝します。今日もイエス様に期待します。素晴らしいことがイエス様の中で起こることを感謝いたします。心から主に感謝して愛するイエス様の皆によってお祈りいたします。アーメン、ハレルヤ。すべてイエス様に栄光を返します。共に挨拶していきましょう。あなたと私は神様の家族で、あなたは神様の家族で、가족입니다家族です。愛します。사랑합니다。感謝します。どうぞお座りください。ハレルヤ。イエス様は良き神様です。イエス様はまだ再び来られます。だからイスラエルが大切です。だからイスラエルのために私たちはいつも関心を持ってイスラエルを集中して見てるんです。うちのハンジュン先生はイスラエルで長く宣教された方です。だから私はイスラエルに関わっている方は無条件私は招いて講談に立たせたりします。またその次の週かな、イスラエルの王の機関というその先生のグループも来られるんですけど、私はなかなか手術の説教は他の先生に任せませんけど、イスラエルに関することならば私は任せます。聞きたい、もっと聞きたい。それがね、私にある情熱です。だからこのハンジュン先生はイスラエルの宣教師として長くなって、そこでよく主と深く交わりをした方なんです。その先生が今回若い青年たちを担当して連れてきたんですけど、この先生この若者たちを見るとね、本当に見ることだけでも恵まれる。もうすごく霊的にね綺麗ですよ。昨日夜の祈祷会の時、彼らを通して神様が注ぐこの祝福を見ました。初めは小さな火が注がれたんですけど、後で大きな滝というね、もう滝がね、もう幅がもう半端ではない。それでこの命の水が流れる、それを私が見ました。本当によくも訓練されたなと思いました。素晴らしい訓練された青年たちです。ただ見ることだけでも恵まれます。무슨 말인지도 모르고 그냥 보고만 있어도 은혜가 된다 이 소리를 했어요. 할렐루야. 자, 한준先生は何回うちの教会にも来られたんですね。だから今回先生を通してまた恵みがこの教会に流れますように祝福します。ハレルヤ。じゃあ
담임 목사님께서 너무나도 거창하게 칭찬을 해주신 것 같습니다. 主任牧先生がものすごく大きく私をこのように称賛してくれたような感じがします。 저와 같이 우리 아이들과 10개월 동안 같이 있으면은 私がこのように若者たちと10ヶ月一緒にいると 그 칭찬이 그때도 나올지 저는 참으로 의심스럽습니다. その称賛が本当に10ヶ月後にも本当にこの子たちに対しての称賛があるかっていうのがちょっと疑問です。 저희들 이렇게 맞이해 주셔서 너무나도 감사합니다. このように私たちを迎え入れてくださり心から感謝いたします。 얼마나 큰 은혜를 이곳에서 받고 있는지 말로 다 표현할 수 없습니다. どんなに大きな恵みをここで受けているか口でこう言葉で言い表すことができないほどです。 마치 하늘이 이 땅 가운데에 거하는 느낌입니다. 今本当は天がこの地に望むそのような感じであります。 그래서 저는 너무나도 행복합니다. 私はあまりにも幸せです。 아마 우리 아이들도 너무나도 행복할 것입니다. お友達も本当に若者たちもですね本当に幸せだと思います。 이것이 다 여러분의 기도의 덕이고 그 믿음으로 순종하심으로 말미암아 저희가 지금 누리고 있는 줄로 믿습니다. 皆様の祈りのおかげであります。今までの祈りのおかげでありますし、皆さんの従順に従順の答えによって私たちがこのように感じられていると思います。 그래서 진심으로 다시 한번 なので 감사드립니다. 心から皆様に感謝の意を申し上げます。 하나님의 말씀은 시편 133편입니다. 詩編133 133편이요. 編を共に読みましょ 1절부터 3절 말씀입니다. う。1節から3節です。詩編133編1節から3節。 우리 다 같이 한번 큰 소리로 하나님의 말씀을 선포하면서 합독하시기를 바랍니다. 共にですね皆さんで声を上げて神様の力強い御言葉をこのように読みたいと思います。せーの。見よ兄弟たちが一つになって共に住むことは何という幸せ、何という楽しさであろう。それは頭の上に注がれた尊い油のようだ。それはひげにアロンのひげに流れてその衣の襟にまで流れ滴る。それはまたシオンの山々に降りるヘルモンの霜にも似ている。主がそこに常しえの命の祝福を命じられたからである。アーメン。 아멘. 푸쿠오카 순복음교회를 그래도 지난 5년 동안 몇 차례 하나님의 은혜로 많이 방문했습니다. フルゴスペル福岡教会を本当に神様の恵みによって過ぎる5年間何度かこの教会に来させていただきました。 그때는 예루살렘에서 왔습니다. その当時はエルサレムから来ました。 그렇지만 이번에는 부산에서 왔습니다. でも今回はプサンから来ました。 지난 5년 동안 하나님께서 저희 가족에게 은혜를 베푸셔서 過ぎる5年間私たちに神様が恵みを与えてくださり 이스라엘에서 거하게 하셨습니다. イスラエルに滞在するように許してくださいました。 정말 생각하지도 못하였지만 本当に考えることもできなかったことでしたけど 단순히 하나님이 가라고 하셔서 이스라엘을 가게 됐습니다. ただ神様が行けという命令に従ってイスラエルに行くようになりました。 준비된 것도 없었고 아무것도 가진 것이 없었습니다. 整えられたものもないし何も持っているものもありませんでした。 하나님의 음성 외에는 붙잡을 수 밖에 있는 것이 아무것도 없었습니다. 唯一私が握ることができるのは神様の御声だけでそれ以外は何もありませんでした。 그렇지만은 그 하나님의 음성이 저희들을 보호해 주시고 인도해 주시고 축복해 し 주셨습니다. かしその神様の御声が私たちを守ってくださり導いてくださり私たちを祝福してくださいました。 이스라엘은 살고 싶다 그래서 살 수 있는 나라가 아닙니다. イスラエルという国は自分が暮らしたいからといって住みたいからといって住めるような国ではありません。 외국인들에게는 비자를 안 내줍니다. 外国人にはビザを与えてくれません。 관광 비자로 있을 수 있는 기간이 3개월입니다. 観光ビザでいられる期間が3ヶ月。 그리고 1년 동안의 학생 비자로 있을 수 있습니다. 1年間は学生のビザを持ってからそのところに滞在することができます。 그렇지만은 제가 들어가는 그 해에 너무 많은 사람들이 해외에서 불법으로 그 비자들을 악용해서 특별히 한국 선교사님들이 그 부분에 대해서 적발이 돼 가지고 추방하기 시작했습니다.
でも私がちょうど入る年にたくさんの韓国の宣教師たちがですね、そのようなビザの間違った扱い方をしてですね、イスラエルの政府から摘発されてこう追い出される、そのような時期に私がイスラエルに入りました。 그렇지만 저희는 하나님이 거기에 있으라고 하셨기 때문에 でも神様は私たちにその場所にいなさいと言われたので、 5년 동안 비자 받는 것이 너무나도 수월했습니다. 5年の間ずっとビザをいただくのもらうのにですね、本当にそう難しくないそのようなところを通りました。 정말 이 얘기만 해도 한도 끝도 없습니다. この話だけでも奇跡の連続です。 저는 믿습니다. 私は信じます。 하나님이 말씀하시면 神様が語られれば、 반드시 그 말씀하심을 하나님은 지키시는 その 하나님이십니다. 語られた言葉を、その約束に従って必ずそれを成就してくださる神様であります。 바로 하나님은 언약의 하나님이십니다. 神様は契約の神様であります。 약속을 지키시는 約束を 하나님이십니다. 必ず守られる神様であります。 그래서 우리는 반드시 하나님의 음성을 듣고 순종해야 합니다. なので私たちが神様の御声に聞き、またそれに従うべきであります。 여러분 예수님도 보십시오. イエス様を見てみましょう。 요한복음 5장 19절과 20절을 보면은 ヨハネの福音書5章19節20節を見ると、 예수님이 이런 얘기를 하십니다. イエス様はこのようなことを語られます。 아들은 아버지께서 보여주지 아니하시면 그 어떤 것도 아무것도 할 수 없다라고 얘기하고 子 계십니다. は父が見せるものでなければ、父がしているのを見ることでなければ、何も自ら進んでできることはないということです。 예수님이 누구시입니까? イエス様はどなたですか？ 예수님은 하나님이십니다. イエス様は神様ご自身であります。 예수님은 전지전능하신 분이십니다. イエス様は全知全能の神様であります。 예수님은 모든 권능을 갖고 계시는 イエ 분이십니다. ス様はすべての権威権力を持っておられる方です。 예수님은 창조주이셨습니다. イエス様は創造主でありました。 그분은 모든 것을 하실 수 その 있으셨습니다. 方はすべてできる方でありました。 능히 모든 것을 하실 수 있었지만은 모든 것을 하지 아니하셨습니다. これらすべてのことができる神様でありながら、そのことをなされませんでした。 오직 하나님 아버지께서 보여주시는 것만 하셨습니다. ただ父が自分に見せてくださるそのことだけ成し遂げられました。 그래서 예수님은 아침과 저녁으로 기도하실 수밖에 な 없으셨습니다. ので毎日ですね、朝晩にこのように祈る、そのように習慣、そのようにする必要がありました。 예수님이 기도하신 그 목적은 자기의 것을 이루기 위해서 한 기도가 아니라 イエス様がそのように祈られたのは自分の目的を成し遂げるためにしたことではなく、 아버지 하나님의 뜻이 무엇인지를 알기 위하여서 기도했습니다. 神様の御心が何かを悟るため、知るためにその祈りを捧げました。 그 기도하는 가운데에서 하나님 아버지께서는 보여주셨습니다. その祈る中で神様が見せてくださいました。 사마리로 가라. サマリアに行きなさい。 사마리아로 가면은 우물가에 여인이 있을 것이다. そこに行くとその井戸のところに女性がいる。 그 여인을 만나서 그 여인을 위로하여라. その女性と出会ってその女性を慰めなさい。 베다니로 가라. ベタニアに行きなさい。 거기에 가면은 마리아와 마르다를 만날 것이다. そこに行くとマリアとマルタに会うことができる。 예수님은 바로 아버지 하나님께서 그 하루하루 무엇을 행해야 되는지를 보여주셨습니다. イエス様 그리고 はその父が一日一日何を行うべきかというのを聞き、またそれを父が見せてくださいました。 그래서 우리도 아버지 하나님께서 우리의 인생 가운데 무엇을 하시기를 원하시는지 반드시 들어야만 합니다. なので私たちも同じです。父なる神様は私たちの人生で何を成し遂げたいかを毎日聞き、私たちも父から見せられたものをその成し遂げるべきでありま 왜 す。 그러냐면은 그것은 반드시 응답되는 기도입니다. なぜならその祈りこそが必ず叶えられる祈りであるからです。 100% 응답됩니다. 100% 叶えられます。 왜 그러냐면 하나님께서 말씀하셨기 なぜなら 때문에. それは神様が語ってくださったことであるから 하나님은 약속을 지키시는 하나님이십니다. 神様は約束を守られる神様であります。 그 약속을 지키시는 하나님께서 저와 저의 가정을 5년 동안 지켜주시고 보호해주시고 인도해주셨습니다. その約束を守る神様が私たち、私と私の家族を守ってくださり、導かれ祝福してくださいました。 이스라엘에 있으면서 하나님의 말씀을 보게 하시고 イスラエルにいながら神様の御言葉を見させこのように見るようにされ、
더 나아가서 온 열방을 20바퀴 돌면서 온 세상, 온 열방을 섬기게 하셨습니다. そしてまたその5年の間20州世界を20州も回るようにしてくださり、全世界に行ってその御言葉を述べ伝えるようにしてくださいました。 저는 아무것도 없는 자입니다. 私は何も持っていないものです。 어떤 능력도 없습니다. 私は力も何も持っていません。 아무것도 할 수 없는 자입니다. 私個人からできることも何一つありません。 정말 그렇게 이야기하고 싶을 그렇게 이야기할 수밖에 없는 本当に 사람입니다. そのように言うことしかできない、そのような存在であります。 일주일 전에 초등부 수련회를 인도했습니다. 1週間前、小学生の小学校のバイブルキャンプを導きました。 초등학교 4학년, 5학년, 6학년 학생들 40명이 모여서 2박 3일 동안 수련회를 했습니다. 小学校4年生、5年生、6年生が40名ほど集まってそこで2泊3日のキャンプをしました。 제 마음이 너무나도 아팠습니다. 私の心があまりにも痛みました。 초등학생들인데 小学生なのにもかかわらず 너무나도 심각한 문제를 갖고 있었습니다. あまりにも深刻な問題をたくさん抱えているのでありました。 한 아이는 10살인데 一人の子供は10歳なんですけど、 저한테 와가지고 목사님 9일 전에 저는 자살 시도를 했습니다. 私は9日前に自殺を図りましたと自分にこのように語るんです。 옥상에 올라가서 칼을 동맥을 자르려 그랬고 동맥 자른 다음에 곧바로 그 옥상에서 떨어지려 그랬습니다. 屋上に上がって自分の動脈ですね、手の腕を切って、そしてその屋上から飛び降りようとしました。 근데 엄마가 옆에 와가지고 간절히 애곡하고 눈물 흘리면서 제발 제발 죽지 말라고 그 소리 때문에 저는 죽을 수가 で 없었습니다. もお母さんがそのところに走ってきて、本当にあなたが生きてほしいと言って泣き叫んだので、そのことによって死ぬことができませんでした。 근데 저는 죽고 싶습니다라고 でも 이야기하는 いまだ 거예요. に私は死にたい思いでいっぱいですってそのように言うんです。 또 한 아이는 질병을 갖고 있었습니다. もう一人の子供はその病を持っていました。 그 염증을 통하여서 왼쪽 귀가 들리지 않았습니다. 炎症のせいで左の耳が聞こえない、そのような状況に陥っています。 6개월 동안 약물 치료를 했는데 도무지 해결할 수 있는 길이 없었습니다. 薬の治療を6ヶ月間したんですけど、それをどうしてもそれを癒すことができませんでした。 의사가 권면하는데 반드시 수술을 해야지만이 날 수 있다. 手術をしなければこれは治ることはできないと言いました。 근데 가정상 재정이 어려웠기 때문에 수술을 할 수가 で 없었습니다. も財政的に苦しかったので、その家族がその手術代を払うことができません。 그래서 그 염증이 오른쪽으로 넘어가기 시작했습니다. その炎症が左から今度は右にどんどん移っていっています。 왼쪽은 벌써 들리지 않았고 左はもう聞こえず、 오른쪽도 점점 들리지 않는 상태로 右もどん 빠지기 どんどんどん 시작했습니다. 聞こえない、そのような状況に陥っています。 하나님께서 그 가운데서 놀랍게 でも 역사하셨습니다. 神様がその中で驚くべき働きをされました。 어둠 가운데 있었던 아이들이 빛을 발하게 하시고 暗闇の中にいた子供たちが光を見るようにされ、 죽음을 앞에 두고 어찌할 바 몰랐던 아이들이 소명을 갖고 생명을 얻었습니다. 死を目前とした子供たちが、本当に死をそのように願っていた子供たちが命へと帰ってくる、そのような働きがなされます。 예수님이 그 가운데 거하셔서 아이들을 위로하시고 だ 치료하셨습니다. からイエス・キリストがその場所におられ、本当に癒され、そしてその場所に歩かれ、希望を与えられ、慰められ、癒してくださったからであります。 그 청각을 잃었던 그 아이가 제 앞에 서서 기도를 받기를 원할 때에 저한테는 믿음이 있었습니다. 聴覚、その耳が聞こえない子供が私の前で祈りを受けたいと思う、そのように来た時に、私には信仰がありました。 반드시 치유될 것 같다. 必ずこの子が癒されるという信仰。 그래가지고 기도를 간절히 해줬습니다. なので本当にここ真心から祈りました。 그리고 간절히 한 다음에 저는 믿음으로 반드시 치유됐을 거라고 믿고 기대하고 私が本当 있었습니다. に、もう本当に心を込めて祈った後、癒されたと信じました。 그러면서 그 아이한테 물어봤습니다. そしてその子供に聞きました。 들리냐? 聞こえるか？ 목사님 안 들려요. 先生聞こえません。 너무 아파요. まだ痛いです。 절망에 빠졌습니다. 私は絶望に陥りました。 하나님 어떡합니까? 父なる神様どうしましょう。 나에게는 능력이 없습니다. 私には力がありません。 나는 도무지 할 수가 없습니다. 私にはできません。 그래가지고 이 아이를 예수님께 보내드렸습니다. そしてその子供をイエス様に送りました。 이 아이가 천국으로 갔습니다. そして天のその霊の中でですね、天の御国を体験しました。
깊은 임재 가운데 빠져 있다가 深い臨在の中に入って、 깨어난 다음에 そして起きた後、 밝은 미소를 짓고 そして笑顔になって、 목사님 계단이 보였습니다. 先生、私は階段が見えました。 계단을 올라가기 その階段 시작했어요. を登ったんです。 계단 올라갈 때 너무 힘들었어요. 階段登るのがとっても大変だったんです。 계단 올라가니까 누가 계셨어요. でも階段登ったら誰かがいたんです。 하얀 옷을 입은 분이 저를 맞이해 白 주셨어요. い服を着た方が私を迎えてくださいました。 그분을 보는 순간에 저는 너무 その 행복해졌어요. 人を見た瞬間、とっても心が幸せでいっぱいになりました。 그분이 저의 손을 잡고 저를 인도해 주셨어요. その方が私の手を取って私を導いてくださいました。 천국에는 꽃밭도 있고요. 天国には花園もあるし、 여러 방들이 있고요. いろいろな部屋もあるし、 어떤 방은 책이 너무너무 많아요. ある部屋は本でいっぱいなところもあります。 그러면서 그분이 예수님이었던 것 같아요. その方がなんかイエス様だったような感じがします。 너무 좋았어요. あまりにも幸せでした。 그러면서 제가 어디로 갈라 그랬는데 私があるところに行こうとしたんです 그분이 けど、 그러시는 その方 거예요. がそう言うんですよ。 아야 거기로 가면 안 돼. 息子よ、そこに行ってはいけない。 일로 와. こっちに来なさい。 그리고 저는 그리고 그것이 끝난 다음에 저는 내려가기 そして 시작했습니다. それが終わった後、私はその階段から降りてきました。 그러면서 그 하얀 옷을 입으신 분께서 저한테 이렇게 そして 얘기하셨습니다. この白い衣を着た方が私にこのように言いました。 나는 너를 너무 사랑한다. 私はあなたのことを本当に愛し 안 ている。 갔으면 좋겠다. 行かないでほしい。 꼭 만날 거야. でももう一回必ず再会するよ。 그리고 저는 내려왔어요. そしてその後私は降りてきました。 그리고 그 아이가 깨어났습니다. そしてその子が起き上がりました。 그래서 제가 또 물어봤어요. そしてその子に聞きました。 너 들리냐? あなた聞こえるかい？ 들려요, 목사님. 聞こえるんですって。 안 아프냐? 痛くないか？ 안 아파요. 痛くないって言うんです。 그래서 저는 다시 한번 예수님께 고백했습니다. なので私はもう一度イエス様に告白しました。 예수님 저에게는 능력이 イエ 없습니다. ス様は私には力がありません。 저에게는 아무 능력이 私 없습니다. にはどんな力もない。 제 기도는 아무 소용이 없습니다. 私の祈りは本当に無力です。 어저께 오늘 그리고 앞으로도 오직 예수님만 치유자이십니다. 昨日、今日、でまたいつまでも唯一癒される方、癒し主はイエス・キリストだけです。 아멘입니까? アーメン。 아무 능력이 없고 아무것도 없는데 何の力もないの私なんですけど、 하나님의 은혜로 말미암아 神様の恵みによって 열방을 다니게 하셨습니다. 全世界を回るその恵みが与えられま 그리고 した。 하나님의 마음을 そ 보여주셨습니다. して神様の心を、その地に対する父の心を見せてくださいました。 하나님이 원하시는 것을 알려주셨습니다. そして父が願われることを私に教えてください。 마치 이런 것 같았습니다. このようなものでした。 아들아 이게 내 소원이다. 息子よ、私には願いがある。 그래서 저는 이렇게 답할 수밖에 없었습니다. なので私はこのように答えることしかできませんでした。 예수님 소원 이뤄드리고 싶어요. イエス様、あなたの願いを叶えるそのような用いられるものとなりたいです。 예수님 마음 시원케 해드리고 싶어요. あなたの心を涼しくしたい。 이것이 제 소원이에요. それが私の希望です。 이것이 제 そ 갈망이에요. れが私の切望です。 예수님만 원해요. イエス様だけ願います。 그러면서 열방을 다니게 そ 하셨어요. して全地を巡らせてくださいました。 5년이 끝난 이후에 5年が過ぎた後、 주님이 이렇게 말씀하시기 主が 시작했습니다. 私にこのように語ってくださいま 아들아 し 이제 떠날 때가 됐다. た。息子よ、この地を離れる時が来たって言われるんです。 두려움이 찾아오기 시작했습니다. なので私の心には恐れがどんどん忍び寄せてきました。 5년이 지나니까 5年過ぎるから 큰 선교 센터도 생기고 大きな宣教センターも建て、 기도의 집도 생기고 祈りの家も建て、 교회도 생기고 教会も建て、 사역도 있고 働きもあり、 삶도 어느 정도 안정이 되고 そして生活もある程度安定感が生じ、 저희 아이들도 너무나도 힘들어했는데 이제는 적응이 되어서 잘 살고 있고 子供たちも最初はとてもイスラエルでですね、その環境に慣れるのが難しかったのに、とてもよくそのように慣れてですね、その学校でうまく勉強もしていて、 근데 하나님이 또 떠나라 し 그러시는 かし 거예요. 主はそのような中で私にその場を離れるようにと言われるん 안 です。 듣고 싶었어요. 私はそれを聞きたくなかったんです。 무시하고 싶었어요. 無視したかった。 근데 하나님이 계속 얘기하시는 で 거예요. も主は続けて語られるんです。 그래서 기도하기 시작했습니다. そして私は祈り始めました。 하나님 어디로 가야 됩니까? 主よ、私はどこに行くべきですか？ 한국으로 가라 韓 그러셨습니다. 国に行きなさいと言われるんです。 한국 어디입니까? 韓国のどこですか？ 여의도로 가라. ヨイドに行きなさい。
그래서 저는 여의도 순복음교회 목사이고 선교사이고 그렇기 때문에 당연히 여의도 순복음교회로 가는 줄로 생각하고 있었습니다. 私はなのでヨイドの純福音教会から派送された宣教師でもあるし、またそこの牧師でもあるので、当たり前にヨイド教会に戻るということだと思いました。 그래서 작년 1월 달에 제가 선교국에 들어가서 국장 목사님을 만나고 여러 가지 절차를 밟으면서 여의도로 다시 돌아오는 그러한 과정을 밟기 시작했습니다. そして1月にヨイドの宣教局長と出会ってですね、ヨイド純福音教会に帰るそのステップを踏み出しました。 근데 마지막에 가서 결국은 안 됐습니다. しかし最後になって結局はそこに帰ることができない、そのような状況になりました。 그때가 바로 4월 달이었는데요. それが4月の出来事であるんです。 앞이 캄캄하기 もう 시작했습니다. 本当に行くところもないので、もう目の前が真っ暗な状況になります。 하나님은 반드시 여의도 순복음교로 가라고 하셨고 神様はヨイドに行くようにと言われたんですけれど、 저에게는 선택의 여지가 없었습니다. 私には選択の余地がなかったんです。 하나님 여의도로 가라고 하셨는데 여의도에서 저를 거부하고 있습니다. 主よ、私がヨイドに行きなさいと主が言われたのに、ヨイドが私を拒否するようなこのような環境であります。 어떻게 해야 됩니까? 主よ、どのようにすればいいですか。 그 해의 8월 달에 저희 비자가 만기가 되는 해였습니다. その年の8月、私のイスラエルのビザが満期となる年でありました。 또한 4월 달에 저희가 살고 있었던 그 집을 다시 재계약해야 됐던 해였습니다. 4月にはもう一度私たちが暮らしていたその家再契約する時でありました。 여러 가지 결정을 해야 할 시기였습니다. いろいろな決断を下さないといけないそのような時期であります。 근데 하나님이 반드시 그 땅을 떠나라 그러셨기 때문에 しかしそのイスラエルの土地を主が離れるようにと言われたので、 떠나긴 떠나야 하는데 私たちは離れなくてはいけないとは知ってるんですけど、 갈 수 있는 곳이 없었습니다. 行ける場所がなかったんです。 또한 있고 싶은데 してとどまりたいんだけど、 있을 수도 と 없었습니다. どまることもできませんでした。 계약을 하자고 하니 하나님이 허락 안 하실 것 같고 契約をしようと思っても神様がそれを許されない。 비자를 연장하려 그러는데 하나님의 은총 그 페이버가 없으면은 이 비자도 받을 수 없을 것 같고 ビザを延期しようと思っても神様のその恵みがないとですね、そのビザを延期することもできない。 불안과 걱정이 저를 엄습하기 시작했습니다. 不安とその心配が私の心を埋め尽くし始めました。 그래서 그냥 이렇게만 있을 수 없겠다라고 4월 달에 제가 비행기에 몸을 싣고 한국으로 직접 나왔습니다. なので私がこのようにはとどまり続けることはできないと思ってですね、4月に飛行機に乗って韓国に訪れました。 여러 가지 방법을 찾았지만은 결국은 여의도 순복음교로 갈 수가 없었습니다. いろいろな方法を探してみましたけど、結局はヨイドには帰ることができませんでした。 그래서 지난 5년 동안 제가 수없이 많은 집회를 하면서 많은 교회를 방문했는데 私がその過ぎる5年の間、たくさんの教会をこのように訪問し、そのところで主の心を分かち合わせてくださったんですけど、 그 교회들 가운데서 저를 청빙하고 싶었던 교회들도 있었습니다. 私をその教会の中でですね、私をそこの牧師として招待したいと願う教会もいくつかありました。 그래서 그 교회를 다 찾아다니기 そして 시작했습니다. その教会を一つ一つ訪問し始めました。 근데 한결같이 문이 닫혀 し 있었습니다. かしすべての扉は閉ざされていま 문이 し 닫혀 있는 것만이 아니라 た。ただ扉が閉ざされるだけでなく、 엄청난 수모와 무시를 당하기 そして 시작합니다. そこでとても恥ずかしめとですね、人々から無視されるそのような屈辱が待っていました。 그런 생각을 하기 な 시작했습니다. のでそのようになった時に私がこのような思いに駆られました。 열방을 다니면서 사역을 하고 여의도 순복음교회에 어떤 위치가 있었을 때는 이들이 나를 인정해 줬는데 私が全世界を回りながらメッセージを語り、またヨイド純福音教会に属している時には彼らがとても心から歓迎してくれたのに、 이제는 갈 데도 없는 무능한 선교사가 앞에 서 있으니 私が行くところのないそのような無能な宣教師が前に立っているので、 무시를 당하는구나라는 無 생각을 視される 했습니다. んだというその思いに駆られました。 어떤 목사님을 만났는데 ある牧師先生とは出会ったんですけど、 그분이 돈을 이렇게 꺼내시고 その先生がお金をこのように取り出して、 그거를 제 앞에 그냥 던져버리셨습니다. 私にそのお金をそのまま投げつけました。 그리고 이거 챙겨서 가라. ただこのお金を持っていけ。 너무나도 힘들었습니다. それを見てから本当に心が痛みました。 정말 갈 데가 없었습니다. 行く場所がなかったんです。
이스라엘에 다시 돌아와서 하나님 어떻게 해야 됩니까? イスラエルにまた帰ってきて、主よどうすればいいんですか。 한국 그 어디서도 문이 열리지 않습니다. 韓国どの場所にも扉が開かれます。 당신이 반드시 한국 가라 그러셨는데 어떻게 된 主が 일입니까? 必ず韓国に戻りなさいと言ったらどういうことでありますか。 그때 너무나도 힘들 때에 제가 김일 목사님께 연락을 드렸습니다. その時本当にきつかった時にですね、エシュル先生に電話をしました。 모든 사람들은 다 무시하고 すべての人々が自分を無視し、 다비면했지만 自分を無視したんですけど、 김일 목사님은 제 얘기를 エシュ 들어주셨어요. ル先生は私のその話を聞いてください。 그리고 같이 기도해 そして 주셨어요. 共に祈ってください。 그리고 도움을 주시려고 そして 하셨어요. どうにか助けを私に与えようとしてくださいまし 그것이 너무나도 감사한 た。 거예요. それがあまりにも本当に辛かった時にそのようにされたので、とても心に感動を覚えま 제가 す。 제일 힘들 때에 一番難しい時です。 목사님께 연락을 드리면 先生にそのように連絡をすると、 많은 얘기를 안 해주시면은 그 한마디만이라도 제 마음에 너무나도 큰 위로가 た 됩니다. くさんの言葉は語られませんが、一つの言葉だけでも私には大きな慰めとなるんです。 그래서 저는 목사님께 큰 빛을 진 자로서 앞으로도 계속 살 것 な 같습니다. ので私は先生に大きくそのこう借りたものとしてのそのような人生を生きていくように思います。 그래서 김일 목사님은 진정 저의 영적인 아버지이십니다. なので私の霊的な父親、エシュレン先生は本当に誠の霊的な父親であります。 진정으로 존경합니다. 本当に心から尊敬しています。 진정으로 목사님을 사랑합니다. 本当に心からエシュレン先生を愛しています。 그래서 저는 여기 있는 것만이라도 너무 なので 행복합니다. このところに来られる、このところにこのようにいられるだけでも幸せ。 목사님이랑 같은 지붕 아래 있는 그 자체가 저는 ただ 행복합니다. 先生と一緒のこの屋根の下にいることだけでも幸せです。 일주일 내내 그렇게 있을 수 있어서 너무나도 1週 행복합니다. 間このようにいられること自体でも本当に幸せです。 그러면서 시간이 가기 そ 시작했습니다. して時間が経ち始めました。 7월 달이 7 다가갔습니다. 月になりました。 정말 앞이 캄캄하고 더 이상 길이 없었습니다. もう前が真っ暗でもう道が何も開かれない、そのような状況です。 8월 15일이면은 저희 비자가 만기가 되고 8月15日になると私のビザが満期になり、 아파트는 벌써 이미 끝났습니다. アパートは 계약이. もう契約が終わっている状況です。 저는 그 아파트 계약을 통하여서 하나님이 그 땅에서 우리를 보호해주고 계셨다라는 것을 한 번 더 깨달았습니다. 私はそのアパートの契約がその満期されると同時に、神様はそのアパートを通して私を本当に私たちの家族を保護してくださっているんだっていうことを感じました。 4월 달에 재계약을 해야 되는데 4月に再契約をしないといけないんですけど、 반드시 2년 동안의 재약이 돼야 됩니다. 2年間の再契約を必ずしなければいけません。 여러분 이스라엘 사람들은요 イスラエルの人っていうのは 여유가 없는 사람들입니다. 余裕があんまりない人たち、 유도리가 없는 사람들입니다. ゆとりがあんまりない人たち、 너무나도 정확합니다. もう性格そのものです。 특별히 외국 사람들을 향하여서는 너무나도 特に 정확합니다. 外人に対してはもっとそうです。 그래서 4월 달에 갔을 때에 なので4月に行った時、 재계약을 해야 되는데 再契約をしないといけないんですけど、 언제 떠날지 모르니까 いつ離れるかわからないので、 제가 그 집주인한테 이렇게 そ 여쭤봤습니다. の家の主人にこのように聞きました。 앞으로 몇 개월 후에 우리가 떠날 것 같은데 何ヶ月後に私がここを離れないといけないんですけど、 아직 정확하게 결정이 안 ま 됐습니다. だ正確には決断を下せていません。 혹시 6월 달까지만 계약이 가능할까요? もし6月までちょっと契約を延期してくださいますか。 이 이스라엘 사람이 저한테 이렇게 얘기합니다. このイスラエルの人がこう言いました。 당신은 우리와 하나다. 私とあなたは一つであるって言うんです。 당신 같은 테넌트는 언제든지 우리가 환영한다. あなたのようなこのような家を借りる人はいつでも私は歓迎する。 네가 한 달을 원하면 한 달을 줄 것이고 1ヶ月をあなたが願えば1ヶ月を与えるし、 10년을 원하면 10년을 줄 10 것이다. 年を願えば10年も与える。 그리고 다시 떠나서 다시 ま 돌아온다면은 たあなたが入って帰ってくる必要があれば、 너에게는 언제든지 아파트가 준비되어 あな 있을 たにはい 것이다. つでもアパートが整えられているっていうんです。 그때 저는 깨달았습니다. その時私が悟りました。 하나님이 우리를 보호해 주시고 神様 계시는구나. が私を見守ってくださっていたんだ。 그리고 그 땅과 우리는 결혼이 돼 있구나. そしてその地と私の家族は
そのこう結婚しているそのような契約をこうしているということを感じました。 그래서 그 땅으로부터 축복을 받고 있구나. その土地から大きな祝福をも私たちが得ているんだということも分かりました。 그것을 그때 경험하게 됐습니다. その時私が経験しました。 6월 달이 됐는데도 그때 떠나지 못했기 때문에 또 2달 연장을 해서 8월 달까지 있게 되었습니다. 6月まで延期したんですけど、まだその行く場所が決まってなかったので8月まで延期することにしました。 7월 달이 됐는데 そして7月になったんですけど、 여전히 한국에는 문이 닫혀 있었고 完全に韓国はまだ扉が閉ざされていて 갈 데가 行 없었습니다. く場所がありませんでした。 그 땅에 있을 수도 없고 その地にイスラエルの地にとどまることもできない。 갈 데도 없고 行く場所もない。 저는 그때 이렇게 そ 기도했습니다. してその時私はこのように祈りました。 예수님 오늘 오십시오. イエス様、今日再臨してください。 오늘 휴가 당하게 해주십시오. 今日私が空中再臨するようにしてください。 혼자 안 되고 가족 다 데리고 가셔야 わ 됩니다. 私一人で空中再臨してはいけません。私の家族みんな連れて行ってくださらないといけません。 진짜 그 심정이었습니다. なのでそのような心で本当に満たされていました。 돈도 없고 お金もない、 갈 데도 없고 行く場所もない、 부르는 곳도 없고 呼んでくれるところもない。 앞이 캄캄했습니다. 前が真っ暗な状況です。 기도하면서 祈りながら 무릎을 꿇을 수밖에 없었고 ただひざまずくことしかできない。 주님의 음성을 들을 수밖에 主の 없었습니다. 声を聞くことしかできませんでした。 나의 도움은 오직 예수님이었습니다. 私の助けはただイエス・キリストでした。 주님이 말씀하십니다. 主が語られます。 한국을 들어가기 전에 미국으로 먼저 들어가라. 韓国に行く前にアメリカにまず行きなさい。 아멘. 그렇게 하겠습니다. アーメン、そのようにします。 그래서 그때서부터 저희가 가지고 있는 모든 짐들을 정리하기 そして 시작했습니다. 私たちが持っているすべての荷物を片付け始めました。 저희가 이스라엘 들어갈 때에 가방 4개만 갖고 들어갔습니다. イスラエルに入るときにカバン4つだけ持って入りました。 그게 저희의 총 それが 재산이었습니다. 私たちの総財産でありま 아무것도 없었습니다. す。それ以外何もありませんでした。 근데 들어가서 でも入って 하나님이 다 주셨습니다. イスラエルに入った後はすべて与えてくださ 큰 い。 것으로 주신 것이 아니라 古いもので与えてくださったのでなく、 최고의 것으로 새 것으로 주셨습니다. すべて最高のもの、新しいもので与えてください。 하나님이 다 채워 주셨습니다. すべて私たちを満たしてください。 그래서 그것을 통하여서 수많은 사람들을 섬기게 そして 하셨습니다. それを通してたくさんの人々に使えるようにさせてくださいまし 집도 아주 큰 것을 주셨습니다. た。家も大きなアパートを与えてください。 그래서 언제든지 저희 집에는 문이 열려 な 있었습니다. ので私たちの家はいつでも開かれているそのような家でありました。どんな旅人ももてなすことがで 어쩔 きる。 때는 20명, 30명, 최고로 많았을 때가 40명까지 있었습니다. ある時は20名、30名、最高に多かった時は40名まで私たちの家でそのように眠らせるようにしました。 40명이 있었을 때에는 그 계단에서도 잤습니다. 40人が来た時には私たちの家にアパートに階段がこのようにあるんです。その階段でもこのように寝ました。 그래서 부엌은 절대 금지였습니다. なのでキッチンだけは禁物の空間にしました。 거기에 들어갈 수 있는 권한은 오직 저에게뿐이었습니다. そこに入れる、キッチンの中に入れるのは私だけ許可が下りていました。 그래서 오는 사람들을 다 맛있는 음식을 제공하면서 제가 요리를 해드렸습니다. なぜならそこで私がもてなしをするため、料理をそこで作るのは他の旅人ではなく私がそれを料理をしてその人にもてなすためでありました。 그러면서 식탁의 교제를 나눴습니다. そして食卓の交わりを持ちました。 그때 제가 깨달은 게 そのと 있었습니다. ころで私が悟ったことがありました。 예수님이 왜 베드로에게 イエス様がなぜペテロに 제일 마음이 가난했을 때에 一番心がペテロが貧しくなっていた時、 밥을 먹이셨는지 깨달았습니다. 食物を与えたかについて悟りました。 밥을 먹을 때에 같이 먹을 때에 共に食事をする時、 마음이 열립니다. 心が開かれます。 그리고 거기서 수많은 성도들이 울고 갔습니다. そしてたくさんの人々がその食事をのその交わりの中で涙を流していきました。 밥을 먹으면서 치유를 받으셨습니다. 食事を食べながら癒しを受けました。 특별히 한국 성도님들이 치유를 받으셨습니다. 特に韓国の生徒たちがたくさん癒されました。 왜 그러냐면 자기네들의 생각 가운데서는 담임 목사님들은 오로지 섬겨야만 된다고 생각했습니다. いつも自分たちの考えの中では主任牧師をいつも使えるその
ように立て上げるそればっかり考えています。 근데 이상한 목사가 있는 거예요. でも変なおかしな牧師が一人いるんです。 부엌은 절대로 들어오지 못하게 하고 キッチンは絶対に入るように 자기 ことは 혼자 許さ 거기서 ない。 요리하고 있고 一人でそこで料理をしているし、 그러면서 그것도 맛없는 요리가 아니라 맛있는 요리를 でも美味しく 해드렸습니다. ない料理でなくて本当に美味しい料理を私たちにその人たちがもてなされるんです。 그러면서 그 음식을 먹으면서 위로를 받기 その 시작합니다. 食事を食べながら慰められるんです。 그리고 저는 예수님을 알기 시작했습니다. そしてイエス様を私は悟り始めました。 예수님이 3년 반 동안 이 땅에서 사시면서 30년 동안 이 땅에 사시면서 30年 33년 동안 이 땅에 사시면서 33 죄송합니다. 年間このように暮らしながら、 그리고 마지막 그 3년 동안의 그 공사역 가운데에 そして交渉外のその3年の働きの間、 왜 그렇게 제자들을 많이 먹이셨는지 そん 이해가 なに 되기 なぜたくさ 시작했습니다. んの食事をもてなされたか、弟子たちにですね。 제 사도입니다. 모든 삶의 기준은 예수님입니다. 私のすべての生活の基準はイエス様です。 예수님을 따라가고 イエ 싶습니다. ス様についていきたいです。 예수님만 바라보고 싶습니다. イエス様だけを仰ぎ見たい。 예수님이 전부입니다. イエス様が私のすべてです。 그래서 하나님이 모든 것을 주셨기 때문에 神様は私にすべてを与えてくださったので、 제 인간의 생각은 한준 목사의 생각은 ハンジュン牧師の考えは 미국을 가든 어디를 가든 アメリカに行こうともどこに行こうとも 다 필요하다. すべて必要だ。 그래서 다 갖고 간다. 全部持っていこうと思いました。 근데 주님이 이렇게 말씀하십니다. 主は語られるんです。 아들아, 息子よ、 빈손으로 왔으니 빈손으로 가라. もう空っぽの手で来たんだから空っぽの手で行きなさいって言うんです。 그래가지고 주님이 보여주시기 시작하는 なの 거예요. で主が見せてくださるんです。 누구에게는 세탁기를 주고 誰には洗濯機を渡して、 누구에게는 침대를 주고 誰にはベッドを渡して、 뭐 누구에게는 이걸 다 주라는 誰に 거예요. は全て私たちが買ったこの良いものをですね、全部分け与えるようにと言われるんです。 제가 아주 소중하게 여겼던 후배 선교사 가정이 있습니다. 私が 이스라엘에. 本当に大切にしていた後輩の宣教師の家庭がありました。 어린아이 4명이 있습니다. 子供たち4人に恵まれていた家庭でありました。 6살, 4살, 2살, 1살. 6歳、4歳、2歳、1歳。 이 선교사는 정말 예수님을 닮아가고자 하는 제가 너무나도 존경하는 こ 선교사입니다. の宣教師はどうにかしてイエス・キリストの似姿に似ていこうとする本当に尊敬する宣教師先生であります。 저는 그 동생 선교사를 만날 때 이렇게 고백합니다. 나는 가짜고 당신은 진짜야. その宣教師に会うたんびにいつも告白したのは私は偽物であなたは本物ですと言いました。 금요일이 되면은요 金曜日になると 이스라엘의 샤밧이 イ 시작됩니다. スラエルではシャバーその 안식일이 시작됩니다. 安息日が始まります。 그러면 오후 5시가 되면은요 午後5時になると 그 안식일이 시작됩니다. 安息日が始まります。 재래시장에 가면은 そしてその市場に行くと 그 날에 팔리지 않는 그 음식들은 その 물건들은 日売れなかったその食物は 거기 그냥 놔둡니다. その場所にそのまま置かれます。 그래서 정말 필요한 사람들이 와서 そして本当に必要な人々がそこに 그 来て 음식을 갖고 가게 합니다. その食物をタダで持ち帰ることができるようにします。 그래서 그 선교사는 언제든지 그날 そしてその宣教師はいつもその日 그 남은 음식들 중에서도 제일 썩은 거. 왜 그러냐면은 조금 좋은 것은 현지 유대인들 이스라엘 사람들이 갖고 가라고. その中でも一番悪くなっている腐っているもの本当に食べられるか食べられないそのようなものだけなぜならもう少し良いものはその現地の貧しい人たちが持って行って食べることができるようにするため 그래서 그렇게 하루하루를 살았습니다. そのように毎日を暮らしていきました。 침대도 ベッドも 어디다가 버려진 그 매트리스 하나를 갖고 와가지고 どっかゴミ場に捨てられたマットレスを一つ持ってきて 사용했는데 それを使いました。 그 밑에는 곰팡이가 다 も 설어가지고 う下にはもう完全にこうカビが生えていて 그래서 맨날 피부병이 걸렸던 いつ 거예요. も皮膚病にかかっていたんです。 거기에 저희 침대와 많은 것들이 들어갔습니다. その家に私の家にあったベッドやいろいろなものがその家に入りました。 이 부부가 저한테 이런 얘기를 そ 한 の 거예요. 夫婦が私にこのように言いました。 목사님 4년 만에 처음으로 편안하게 先 잤습니다. 生、私が4年ぶりに初めてこのような楽な暮らしを始めることができま 저는 す。 너무나도 눈물을 흘리기 私は 시작했습니다. 本当に大きく涙を流し始めま 그래 した。 나는 가짜였어. 당신이 私は 진짜였어. 本当に偽物、あなたが本物だった。 당신이 あな 진짜였어. たが本物だった。 그리고 모든 것을 나눠주고 そして 왔습니다. すべて私の持っているものを分け与えてきました。 가방 4개가 남았고 そして唯一来た時と同じようにカバン4つが余りました。 그리고 제가 포기할 수 없는 제 책들 私が到底放棄できない
その本たち 이거는 포기할 수가 これ 없겠더라고요. 本だけはね 그래가지고 どうしても放棄ができないんです 그래서 이걸 챙기고 そしてその本はこのように持って 몇 개 개인 물건들을 챙겨가지고 박스 8개가 있었습니다. いくつかの個人のものがあってそれがボックス8つにこう入りました 이거를 이제 보내야 되는데 これを送らないといけないんですけど 한국으로 보낼 수 있는 상황도 아니고 미국으로 보낼 수 있는 상황도 韓 아니었습니다. 国に送るそういった所在地があるわけでもないそしてアメリカに送るそういった所在地があるわけでもありません 아파트에서 떠나는 날은 가까우는데 アパートから離れる日はどんどん近づいているんですけど 방법이 없는 거예요. 方法がないんです 그래가지고 제가 그 운송회사한테 전화를 했죠. なので運送会社に電話しました 이거를 한국으로 보내든 미국으로 보내든 얼마가 들어갑니까? これが韓国に送るかアメリカに送るかいくらがかかりますか 대략 한 2,800불이 필요하대요. 約2800ドルが必要ですって言うんです 그때 돈이 없었습니다. その当時お金が本当にありませんでした 진짜 몇십 불밖에 없었습니다. 何十ドルしかポケットにありません 보낼 수 있는 방법이 없었어요. 送る方法がありませんでした 그래가지고 그냥 계약은 걸고 놓고 기다리고 た 있었습니다. だ契約をそのままかけて待っていました 돈이 들어오기 시작할 때까지 お 기다렸습니다. 金が入るまで待ちました 물건은 다 나가고 すべてはそのように発送され 아파트는 다 텅 비어 있고 そしてアパートはもう空っぽでした 가방은 또 4개 있고 カバンは4つ余っています 갈 데를 모르면서 行くところを知らず 기다리고 た 있었습니다. だ待っていまし 주님을 기다리고 たただ 있었습니다. 主を待っていました 그러면서 그때서부터 하나님이 역사하시기 その時 시작하셨습니다. から主が働き始められる 갑자기 돈이 들어오는 거예요. 急にお金が入ってくるんです 누구한테도 이 얘기를 안 나눴습니다. 誰にもこの話は分かっちゃいませんでし 이 얘기는 김일 목사님도 모르십니다. たエシュル先生も知りません 왜 그러냐면은 저는 사람한테 도움을 받고 싶지가 なぜ 않았습니다. なら私は人から助けを受けるのが嫌でした 하나님이 도와주셔야 됐었습니다. 神様が助けてくだ 왜 さらなくてはい 그러냐면은 けない 내가 지금 이 상황에서 지금 이 환경에서 잠시 사람의 도움을 받을 수 있지만은 もちろん私はこの環境で少しの間だけ人の助けを受けることは可能です 그렇지만은 그거에 의존한다면은 나의 인생은 절대적으로 망할 수밖에 で 없습니다. もそれに人に依存してしまったら私の人生は完全に滅びの道に行くっていうことを分かって 내가 붙잡을 수 있는 것은 오로지 하나님의 음성이고 하나님의 약속입니다. 私が唯一握ることができるのは唯一神様の声神様のその導きだから 왜 그러냐면 오직 그분만이 나를 끝까지 보호해 주시고 나를 책임져 주시고 나를 인도해 주시는 분이시기 なぜ 때문에 ならその方が私を責任取ってくださり私を導いてくださる方である 그래서 그분을 기다릴 수밖에 없었습니다. なので唯一私はその方を待ち望むことしかできません 미국에서 연락이 오기 시작해요. アメリカから連絡が来始めるんです 돈을 저희 계좌로 보내겠다라는 거예요. お金を私たちの口座に送るっていうんです 저희가 아는 권사님이었는데 私たちが知っている幹事さんだったん 그 ですけど 주변으로 사람들이 기도를 하면은 갑자기 이런 얘기를 한대요. 어떤 한 사람의 얘기를 제가 そ 나눠드리겠습니다. の周辺で祈っているとですねある一人の人の証をこのように分かっちゃいます 새벽 기도를 하고 있는데 蒼天の祈りをしている時 저를 모르는 분입니다. 私を知らない人です 근데 이런 음성이 でこ 들리더래요. のような声が聞こえたという 한준 목사에게 500불을 보내라. ハンジュン牧師に500ドルを送れ 500불을 한준이한테 보내야 되는데 도대체 이 한준이가 어디 있는지 알 바를 알아야죠. 500ドルをハンジュンに送らないといけないハンジュンって誰かっていうことも知らないんです 기도만 하면 그 음성이 들리는 祈 거예요. ったらその声が聞こえるんです 근데 이분도 진짜 어찌할 바를 모르는 で 거죠. 彼女もどうすればいいか分かんないんです 순종을 하고 싶은데 순종을 못 하는 거예요. 従順したいんだけど従順ができない 며칠이 지났어요. 何日か過ぎました 그 친한 친구분 권사님을 만나신 あ 거예요. るその友達のまた一人の幹事さんに会うんです 그 권사님은 저를 아는 분이에요. でもその幹事さんは私を知っています 그 다른 권사님이 이분한테 얘기를 하는 そ 거예요. の声を聞いた幹事さんがこの幹事さんに言うんです 내가 며칠 동안 새벽 기도를 하는데 한준이에게 500불을 보낸다고 하나님이 자꾸 말씀하신다. ずっと蒼天の間に飲んでるのに毎回聞こえる声はハンジュンに500ドルを送れっていう声だ 그러면서 제가 아는 이 권사님은 저의 사정을 유일하게 알고 계셨어요. この幹事さんは唯一私の状況について知っています 내가 그 한준한다. そのハンジュンを私が知っている 이스라엘에 있다. イスラエルにいる 지금 돈이 필요하다. 今お金が必要だ 빨리 보내라. 早く送れ 이런 사람이 계속 생기기 시작하는 거예요. このような一つのただサンプルですけどそのような人々がこのようにずっとでき始めるんです 그래가지고 그 며칠 사이에 3,700불이 들어왔습니다. そしてその何日の間3700ドルが入ってきます 그 돈을 갖고 기도하기 そ 시작했습니다. してそのお金を持って祈り始めました 어떻게 해야 됩니까? 主よこのお金でどうするべきですか 비행기표를 사라. まず飛行機のチケットを買います 미국을 향한 비행기표. アメリカに行く飛行機のチケットだ 편도로 끊어라. 片道で
切っていきなさい。 그래서 저희의 그 날짜가 아니라 금액이 정해져 있기 때문에 私たちは日付じゃなくてもう金額が決まっているので 그 금액에 맞춰서 비행기표를 이제 찾는 거예요. その金額にちょうど合った家族の飛行機代としてその飛行機代を飛行機のチケットを探し始めるんです。 보니까 8월 21일 날 떠나는 비행기가 있어요. 8月21日に出る飛行機があります。 정확하게 그 금액이 필요했어요. そのちょうどその金額の飛行機のチケットです。 그래가지고 비행기를 끊었습니다. そのチケットをすぐ買いました。 그러면서 그때서부터 조금씩 돈이 계속 들어오기 시작한 そしてそ 거예요. の時から少しずつお金が入ってくる。 천불이 또 들어왔어요. また1000ドルが入ってきました。 15일이 됐는데 이제는 이사를 가야 되는 거예요. 15日になったんですけど引っ越さないといけない。 보십시오. 21일 날 떠나야 돼요. 21日に出ないといけません。 15일 날 그 아파트에서 떠나야 돼요. 15日そのアパートから出ないといけません。 물건은 남아 있어요. 物はまだ残ってます。 일주일 동안 이스라엘에서 살아야 되는데 어디서 가서 살 때를 알 바를 모르는 거예요. 1週間イスラエルで暮らさないといけないんですけどどこに行って暮らせばいいか分からない。 13일 날, 8월 13일 날 제가 8월 운송회사에다가 13일 연락을 했어요. 運送会社に私が電話しました。 속으로는 2,800불이 필요한데 나에게는 2,800불이 없어요. うちでは2800ドルが必要なんですけど私には2800ドルがあ 근데 りません。 하나님 연락하라는 거예요. 神様は連絡しなさいって言うんです。 된다는 거예요. できるって言うんです。 그래서 연락했어요. で私が連絡しました。 우리가 미국으로 갈지 한국으로 갈지 결정을 못 했는데 アメリカに行くか韓国に行くか決定してないんだけど 혹시 몇 달 동안 아니면 몇 주 동안 당신네들의 스토리지에 그거를 보관할 수 있냐? もし私たちがその荷物をあなた方のその倉庫に保管することができるか何ヶ月か 보관할 수 있다라는 保管 거예요. できるっていうんです。 목적지가 정해지지 않아도 보관할 수 目 있다라는 的 거예요. 地が定まっていなくてもその保管はできるっていうんです。 천불이 있으니까 1000ドルあるから 그 돈은 그 보관할 비용은 있겠다라고 생각했어요. 보관- 마련됐다라고 保 생각했어요. 管料は多分大丈夫だろうと思って聞きました。 그래가지고 그러면은 돈은 언제 지불해야 됩니까?라고 じゃあお金はい 질문했습니다. つ支払わなければいけませんかって聞きました。 물건이 배에 실리면 그때 지불하면 된다는 거예요. その物が届いたらその時に払えばいいですっていう。 그래서 무료로 물건을 보냈습니다. なので無料でそこまで荷物を送りました。倉庫まで。 그리고 15일 날 떠난 물건이 이제 그 운송회사에서 찾아가는 그날 そして運送会社からそれをその荷物を探しにその来る 연락 한 日 통이 옵니다. 連絡一通が来まし 아는 선교사한테 연락이 た。 왔습니다. ある宣教師から連絡 저의 が来ました。 상황 그도 몰랐습니다. 彼は私の状況何一つ知らない状況で 이러한 어처구니한 질문을 저에게 하는 거예요. こんなわけのわかんない質問を私にしてくるんです。 목사님 혹시 앞으로 일주일 동안 어디서 지내야 될 곳이 필요하십니까? もし1週間私牧師先生が過ごさないといけないそのようなところが必要ですか？ 아니 어떻게 알았냐고. どうやってあなたはそのこと分かったの？ 오늘 아침에 기도를 하는데 今朝私が祈っている中 자꾸 목사님이 보인다는 거예요. 牧師先生がなんかずっと見えるんです。 그리고 그 옆에 아파트가 보이는 거예요. そしてその横にアパートが一つ見える。 근데 마치 그 전날에 でもその前日 어떤 아는 선교사님이 있는데 ある私の知っている宣教師がいるんですけど 한 달 동안 집을 비운다는 거예요. 1ヶ月の間そこをただ空っぽにしてどっかに行くということなんです。 그래가지고 그 선교사님한테 부탁을 했대요. その宣教師に願ったそうです。 혹시 頼んだそうです。 방문자들이 오면 집이 필요하면 거기 지내게 하라고. 訪問者がいたらその家にとどまるようにしなさい。 근데 자꾸 그 15일 날 아침에 제가 보였던 で 거예요. も15日の朝ずっとハンジュ先生の顔が見えたそうです。 그래서 전화가 와가지고 제가 나 그거 필요하다. 私が電話来たので私それ必要だって言ったんです。 딱 일주일만 쓰자. 1週間だけ使わせてくれって。 그래가지고 일주일 동안 너무나도 편안하게 새 집에서 지낼 수가 1週 있었어요. 間の間その新しい家で本当に楽に暮らすことができました。 20일까지 하나님이 놀랍게 역사하시기 시작합니다. 21日まで本当に驚くように主が働き 한 始め 번은 られました。 어떤 미국의 한국에서 목회하시는 목사님 부부가 또 그 하루를 거기에 머물 거라고 연락이 왔습니다. 1日はですね、そのあるアメリカにいる先生がそのところに1日だけ泊まるっていう連絡が来ました。 저와 저의 아내에게는 엄청난 불편함이었습니다. 私と私の妻にとっては大きな不便でありました。 뭐 아파트가 그렇게 크지도 アパートが 않은데 そこまで大きくもないのに 모르는 사람이랑 여러분 이틀 동안 같이 있어봐요. 知らない人と2日も一緒に暮らさないといけないって考えて、 화장실도 같이 써야 되고 トイレも一緒に暮らす、使わ 샤워장도 ない。 같이 써야 되고 そしてシャワーも一緒に使わない 밥도 とい 같이 けない。 먹어야 되고 そしてご飯も一緒に食べないといけない。 너무나도 불편했어요. あまりにも不便でした。 그래가지고 하나님한테 짜증을 냈습니다. 主にそのイライラな心を伝えました。 하나님 이래도 되는 主 거냐고요. はあなたこんなことを私にされていいんですか？ 참 우리 사람은 너무나도 간소한 것 人は 같아요. 本当に
醜い存在です。 어려울 때는 難しい時は 조금 어려울 때는 少し難しい時は 어떻게 해서라도 하나님한테 主よ 잘 보이려고 どうにか 그러는데 どうにかしてくださいと願い求めてどうにかいいところを見せようとす 근데 る。 조금만 잘 되면 少し良くなったら 언제 그랬듯이 いつそんなことがあった 또 か 올라와 な 있는 거예요. そして自分がその王座についているんです。 그래서 주님이 말씀하십니다. で主が言われるんです。また 마음이 가난한 자는 心が貧しい者は 복이 있도다. 幸いである。 그들에게 하나님의 나라의 것이 주어질 것이다. その人々に神の御国のものが与えられる。 우리의 인생은 내려놓는 인생입니다. 私たちの人生は下ろす人生であります。 내려놔야 합니다. 下ろさなければいけません。 내려놔야 下ろさなければいけません。 우리가 내려놓을 때 私たちが下ろすとき、 하나님이 역사하십니다. 神様が働かれます。 우리가 내려놓을 때 私たちが下ろすとき、 주님이 主が 일하십니다. 働かれます。 그리고 주님의 영광이 그 가운데서 비춰질 そして 것입니다. その中から主の栄光が輝き始めます。 그래서 저도 그때 또 내려놨습니다. その時また下ろしました。 불편하지만 本当に不便ですけど、 당신의 뜻인 줄 알고 主の御心であると信じ、 그분들을 섬기겠습니다. 彼らに仕えます。 오니까요. 来たら 물어보는 거예요. 彼らが言うんです。 뭐 이런 저런 얘기하니까 저희는 이제 소개하면서 우리는 이스라엘에 5년 동안 있었습니다. このいろいろな話をしている間、私たちを紹介しながらイスラエルで5年ぐらいいました。 이렇게 해서 하나님이 지금 인도하고 계십니다. このように神様が導いておられます。 그분들은 잠시 방문이었거든요. 彼らは単に何日かこの訪れる。 그래서 そのような 이런 状況 제안을 하는 거예요. でも彼らがこのような提案をくれるんです。 가이드를 해주십시오. 私たちにガイドをしてくださ 화가 い。 났어요. 怒りました。 안 그래도 나는 가이드를 안 하는 사람인데 私はそれでなくてもイスラエルではガイドをしない人です。 알지도 못하는 사람이 가이드를 부탁하니까 화가 났어요. 知らない人が急にガイドを頼むので怒り 근데 ました。 주님의 음성이 들리는 で 거예요. も主の声が聞こえるんです。 섬겨라. 使いなさい。 아멘. アメン。 그리고 입을 꾹 담고 なので 섬겼습니다. 口を閉じて使いました。 점심도 사드리고 お昼も買ってあげ、 제 차로 운전을 하고 私の車で全 보여드렸습니다. てのイスラエルを回りながら見せてあげました。 그 다음 날 次の日、 토요일이었습니다. 土曜日でした。 이제 저희는 이스라엘에서는 토요일 날 예배를 드립니다. 土曜日にイスラエルでは礼拝を捧げます 왜 。 그러냐면 토요일 날이 유일하게 쉬는 날이기 なぜ 때문에. なら安息日、その休む日が唯一土曜日であるからです。 그래서 저희는 샤밧 예배를 드리기 위해서 교회로 갔고 シャバットの礼拝を捧げるために教会に行き、 그리고 그분들은 비행기로 이제 떠나는 시간이 다 됐기 때문에 저희가 돌아오면은 그분들은 벌써 공항으로 가셨던 그 시간이었습니다. なので私たちが教会から帰った時にはその方々はもう空港にもう行っているそのような 숙소로 다시 돌아왔는데 時であります。 식탁에 큰 봉투가 얹혀 있는 거예요. アパートに帰ってきたんですけど、大きな封筒がその机の上に置いてあったんです。 거기에 8,000불이 들어 있었습니다. そのところに$8,000が入ってます。 하나님이 당신에게 주시는 겁니다. 神様があなたに与えるものです。 여러분 제가 그 생각을 했어요. 私がこのように考えます。 내가 그냥 내 마음대로 했다면은 私がもし私好き勝手にしていたら 섬기지도 않고 使いもしないで 불편하게 해드렸으면은 不便に彼らを扱っていたら 이 축복이 나한테 왔었을까? この祝福は私に来ていただろうか。 하나님은 이미 벌써 계획하셨던 主は 것이었어요. もうそのことを計画されていたんです。 왜 그러냐면은 21일 날 저희도 미국으로 가야 되는데 なぜなら21日に私がアメリカに行かないといけないんですけど、 미국에도 저희는 아무것도 없습니다. アメリカに何一つありますよ私たちは。 18년 동안 미국에서 살았지만은 18年間アメリカにで暮らしましたけど、 제 이름으로 소유된 것은 더 이상 없었습니다. 私の名前で所有しているものは何一つありません。 그러니까 정말 갈 데가 없고 호텔에 들어가야 되는데 돈이 없었어요. 私たちが行くところもないし、ホテルに入らないといけないんですけど、お金もなかったんです。 근데 돈이 생긴 で 거예요. もお金が急に与えられたんです。 미국에 한 달 반 넘게 있었습니다. アメリカで1ヶ月半以上暮らしています。 계속 호텔에서 머물렀습니다. ずっとホテルで暮らしていました。 한 달 반 동안 1ヶ月半ですよ、皆さん。 하나님이 4만 불을 주셨습니다. その1ヶ月半アメリカにいる間、神様が4万ドルを私たちに、約日本円で言うと400万円を神様が与えてくだ 다 さいました。 채워주셨습니다. すべて満たしてくださいました。 9월 후반쯤에 들어서서 9月の下旬ぐらいになっ 9월 て、 중순이었습니다. 9月 죄송합니다. の中盤ぐらいです。 부산에서 연락이 왔습니다. プサンから連絡が来ま 왜 し 그러냐면 그때 그 떠나기 전에 8월 달쯤에 돼서 하나님이 저한테 부산으로 가라는 감동을 주셨기 た。 때문에 なぜなら8月の後半ぐらいにですね、プサンに行くように神様が感動を与えてく 부산에서 ださった 제가 ので、 유일하게 아는 목사님은 김희성 목사님이었습니다. 唯一私がプサンで知っている先生は、今朝のメッセージもされたキム・イソン先生。
그래서 그 교회로 연락을 취해서 목사님 교회로 가야 되는 것 같습니다. その教会に連絡して、先生、なんか先生の教会に行かないといけないような感じがします。 기도해 보겠다 그러셨어요. そしたらキム・イルソン先生が祈ってみると言われまし 며칠이 지난 다음에 하나님의 뜻이라고 생각이 된대요. た。何日か過ぎた後、神様の御心だと彼は感じたそうです。 근데 저의 청빙을 당회에서 결정을 해야 で 된다는 も 거예요. 私を迎え入れるためには総会を通して決めないといけないっていう 기도 많이 하라 그러시더라고요. なのでたくさん祈れと言われました。 어려울 수 있다. とても難しいだろうと言 기도가 われ 많이 필요하다. 祈りがたくさん必要だっていうんです。 기도 열심히 하고 있었어요. 祈りを一生懸命してます。 일주일이 지나도 연락이 안 오고 1週間経っても連絡来ません。 2주가 지나도 연락이 안 왔어요. 2週間経ってももちろん連絡来 그래서 ません。 포기했죠. だからもちろんそれで放棄しました。 안 됐구나. ダメだったんだ。 어찌하면 좋을까? どうしよ 2주가 지난 다음에 조금 후에 연락이 왔어요. う。2週間過ぎて少し後連絡が来ました。 통과됐다. 通過した。 와라. 来い。 근데 でも 공동회에서 또 한 번 통과시켜야 된다. 総合同会でもう一度通過させないといけない。 그럼 별로 문제가 없대요. 당에서 결정했기 때문에. でも総会で一回決められたんで多分問題はないだろうっていう。 형식적인 거라고 그랬어요. そういった表面的なものである。 근데 그래가지고 저는 별로 걱정을 안 私は 했는데 全然心配してなかったんですけど、 공동회가 지난 그 공동회를 한 그 주일날 저녁에 목사님이 저한테 연락이 온 거예요. 合同総会が終わった後、その日曜日に私に連絡が来たんです。 엄청 지친 목소리로 疲れ果てた声 전 で、 알았어요. 뭐가 힘들었구나. 何か難しかったんだ。 어마어마하게 힘들었구나. なんかとても難しかったんだ。 반대 세력이 일어나기 시작한 거예요. 反対の勢力が立ち上がりだし、 교단이 틀리다. 教団が違う。 신사도를 하는 사람이다. 新使徒運動をやっている者たち、 절대로 오면 안 된다. 絶対来てはいけない。 막 반대파가 올라오기 反対 시작한 派 거예요. がこう上がりだしたんです。 그래도 결국은 하나님이 승리하셔서 가게 で 됐습니다. も結局は神様が勝利してその場所に行くようにしました。 쉽지는 않습니다. 正直そのところにいるのは難しいです。 저들을 보십시오. 彼らを見てください。 쉽지는 않습니다. 難しいです。 그렇지만 소망은 でも 있습니다. 希望にあふれています。 하나님이 하실 겁니다. なぜなら神様がなされるからです。 지난 5년 동안 수많은 아마 30번 넘게 일본을 방문한 것 같아요. 過ぎる5年間ですね、30回以上この日本に訪れた感じがします。 단지 하나님의 음성을 듣고 일본을 방문했습니다. ただ唯一神様の声を聞いて日本を訪れました。 맨날 혼자 왔어요. いつも一人で来ました。 그때마다 제가 기도한 게 で 있어요. もそのたんびに祈ったことがあります。 하나님 저에게도 그룹을 주세요. 主よ、私にもグループを与えてください。 젊은이들을 주세요. 若者たちを与えて、 같이 오게 해주세요. 共に来るようにしてください。 그래서 제 기도가 응답이 で 됐습니다. も今日その祈りが答えられました。 마음에 조금 안 들지만은 ちょっと心には全て叶っている子供たちじゃないかもしれないけど、 그래도 같이 で 왔습니다. も共に来ることができました。 같이 살고 있습니다. 共に今暮らしています。 많이 기도해 주십시오. いっぱい祈ってください。 저는 일본을 너무나도 사랑합니다. 私は本当に心から日本を愛しています。 아이시테르마스. 愛しています。 2011년도에 저는 일본을 위해서 죽겠다라고 고백한 적이 있었습니다. 2011年には日本のためだったら私の命を捧げますと祈ったことを覚えています。 후쿠시마 이와키로 들어가라고 했을 때 그때 제 생명을 내려놨습니다. 福島いわきに入れと言った時に私は完全に自分の人生を下ろしま 아무도 した。 들어가지 않은 지역이었습니다. 誰も入らないそういった時であります。 하나님이 가라 でも主 그러셨습니다. が言われて行けと言われ、 가족을 다 데리고 가라. 家族すべて連れて行きなさい。 그래서 저는 그때 순교를 각오하고 私は 들어갔습니다. 殉教覚悟して家族みんなと入りました。 그날부터 시작하여서 저는 일본을 제 마음에 품기 その日か 시작했습니다. ら日本を私の心に抱き始めました。 이스라엘에서 있었기 때문에 오는 시간이 너무나도 많이 イス 걸렸습니다. ラエルにいたので日本に来る時間と経費がたくさんかかりました。 근데 지금은 부산에 있습니다. しかし今はプサンにいます。 40분이면 옵니다. 40分で来ます。 너무 가까워요. あまりにも近い。 제주도 가는 것보다 더 가까워요. 最終と行くよりも近いです。 자주 올 겁니다. じゃあもうたびたび来ます。 데리고 올 겁니다. いっぱい連れてきますの 같이 올 で、 겁니다. 一緒に来ますので、 그래서 섬기고 そ 싶습니다. して使いたいと願います。 그래서 하나님의 이 땅을 향한 일본을 향한 약속이 성취되기를 저는 갈망합니다. そして神様が約束されたその日本に約束されたその契約が成し遂げられるのを私たちがそのために祈りたいと思います。 저는 이렇게 생각합니다. 私はこのように考えます。 수많은 방법을 행하였고 数多くの方法論、いろいろな方法、メソッドをしました。 사람이 할 수 있는 그 모든 것은 다 해본 것 같습니다. 人ができるすべての方法論はこの日本では
やってみたことでしょう。 결론을 내린 것은 結論が下したのは 안 되는구나. その人間の方法ではできない。 그때서부터 저는 소망을 갖기 시작합니다. その時から私は希望で満ち溢れ出しました。 맞아. そうだ、 이때부터야 この時からだ。 하나님이 하실 거야. 主がなされる時はこの時だ。 사람이 할 수 있는 것은 다 했어. 人ができることは全てやった。 이제는 그 누구도 어떤 시도를 안 할 거야. でもその人間の方法論はできなかったので、もう日本では人の方法論はもうしない。 그래서 이제부터 하나님이 역사하실 거야. 今から唯一神様の方法だけ。なので神様が働き始める。 사람의 뜻이 아니라 人の方法ではなく、 사람의 계획이 아니라 人の計画ではなく、 진정 하늘에서부터 내려오는 하나님의 계획이 이 땅 가운데서 성취될 줄로 믿습니다. 本当に神様、御国であるその御心、その計画がこの地でも成し遂げられると信じます。 단지 그 일은 벌써 이미 성취됐지만 보이지 않고 있는 것뿐입니다. 唯一そのことはもう成し遂げられていますけど、私たちの目にはまだ見えていない、そのことだけです。 그렇지만 곧 우리의 눈으로 그것을 보게 될 でも 것입니다. この肉眼でもそれが私たちの霊の目で見えているもの、それを肉眼でも見るようになります。 그리고 우리는 고백하게 될 것입니다. そして私たちが告白するようになります。 하늘에서 이루어진 것 같이 天になされるごとく、 이 땅에서 이루어졌습니다. 天でなされるごとくこの地でもなされる。 하나님의 이름이 영화롭게 됐습니다. このところでこの地でも神様の皆が崇められました。 당신이 일본의 아버지이시고 하나님이십니다. この地、この日本の父は主であり、この地の神は主であります。 그 놀라운 역사가 일어날 줄로 この 믿습니다. ような驚くべきことがこの地でなされると私たちは信じ宣言します。 할렐루야. ハレル 하나님께 ヤ、 영광의 박수 すべての 올립시다. 栄光を主に返します。 그래서 바로 시편 133편의 하나님의 약속이 이루어질 것입니다. なのでそのことを通してまた詩編133編のこの約束の御言葉がこの日本の地で成し遂げられ 여러분 ます。 시편 133편 1절에 다윗은 이렇게 고백합니다. 皆さん詩編133編1節にはダビデはこのように告白します。 보라 형제가 연합하여 동거함이 어찌 그리 선하고 見よ、兄 아름다운고. 弟たちが一つになって共に進むことは何という幸せ、何という楽しさである。 형제의 연합을 얘기합니다. 兄弟たちの一致についてこのところで語る。 근데 그 구절에 어떻게 で 시작합니까? もその説がどのように始まりますか。 보라라고 얘기합니다. 見よという言葉が最初に書いてある。 히브리어로 이 보라라는 見 단어는 よという単語、ヘブル語言語では 히네라는 단어를 쓰고 ヒネという 있습니다. 言葉を使います。 이 히네라는 단어가 무엇이냐? ヒネという単語は何かというと、 이렇게 한번 설명해 드리고 このよう 싶습니다. に説明したいです。 어린아이가 小さい子供が 무엇을 발견했습니다. 何かを見つけました。 흥분이 됐습니다. 興奮しました。 너무나도 행복하고 あ 있습니다. まりにも興奮して幸せで満ち溢れています。 그 흥분한 そ 상태에서 の興奮している状況で、 그 행복한 そ 상태에서 の幸せの中で 바로 옆에 부모님이 계셨